16 นาฬิกากับ 3 นาที 4 โมงกับ 3 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน ต๋อนนี้ไปก็จะเป๋นช่วงเวลาฟังศรัทธาญาติโยมตี้อยู่ตางบ้าน ญาติโยมฟังอยู่ตี้ไหน ตางใด คลื่นไหน จะแจ้งผลก๋านฮับฟังก็สามารถโทรมาได้ อย่างน้อยก็สถานีละหนึ่งคนสองคนก็ยังแควนเนาะ จะฮู้ว่าบ่ได้นั่งอู้อยู่คนเดียวเนาะ ฟังจากห้วยตองสักกา ฟังจากวัดฝายหินกา ฟังจากเมืองฝางกา ฟังจากนาน้อยเมืองน่านกา ก็ว่าติดต๋ามตางเฟซบุ๊ก ตางยูทูบ ตางหยังก็โทรมาได้ 0998366322 อ้าว ฮับสายก่อนเนาะ ครับ ฟังอยู่นะครับ ฟังอยู่เนาะ ฟังอยู่ครับ โอ้โห ฟังตั้งแต่บ่าย 3 แล้วครับผม เออ อนุโมทนา 104.50 นะครับ โมทนา แล้วน้องเบลจะไปก่อ หืม ไปก่ะ ไป เดี๋ยวจะบอกหื้อป้าเปิ้น อัน ครับ โทรนะ เลขเบอร์หยังวะ ครับ เบอร์โทรหยัง เบอร์โทรน้องเบลอะ 081 นี่กะ 091 ครับ เออ 091 กะ ครับ ว่ามาเลย เดี๋ยวหื้อป้าเปิ้นโทรหา 628 ครับ 5746 ครับ 0916285746 เนาะ ครับ ก็เดี๋ยวจะพิมพ์เบอร์หื้อป้าเปิ้น เปิ้นอู้กั๋นคนเดียวเนาะ ขอบคุณ ขอบคุณ ผ่านรายก๋านพระครูด้วยครับ ตี้จ้วยเหลือครับ อู้กั๋นเองเนาะ ก็เดี๋ยวนะ ครับ ครับ กราบไหว้สาครับ นัดหมายกั๋นเอง จะฮับจะส่งกั๋นตี้ไหน อ้าว เจริญปอน ครับผม กราบไหว้สาครับ อ๋อ เณรลักษณ์กะ ครับ ฟังจากห้วยตองสักเนอะ ห้วยตองสัก 98 บ่ายอย่างอี้นี่ชัดดีก่อ เณรลักษณ์ ชัดเจนครับ ดูต่างฟังเนาะ เดี๋ยวนี้เนาะ ครับ เออ มีปัญหาครับ ได้ดึงเสาขึ้นก่อ บ่ได้ดึง ครับ ได้ดึงเลยกะ ครับ อ๋อ จะแป๋งแหมอยู่ แหมสักเดือน เดือนป๋ายนี่จะแป๋งแหมอยู่ ครับผม แป๋งหื้อมันดีขึ้นมาแหมหน้อยเอกอะ ครับผม เดี๋ยวก็เถิงอยู่นะ เถิงบ้านแม่จันเขา เถิงอันแม่ก๊า ไชยมูลนี่เถิงอยู่ บ้านทาพวกก็เถิงอยู่หรอ อ๋อ ครับ โมทนา พูกผมลาวันนึ่งนะครับ เออ ไปตี้ไหนอ่ะ วันพูกผมจะไปงานขาวดำ ผมไปเตศน์งานขาวดำครับ วันพูกผมลาคืนนึ่ง เออ เป๋นหยังอะเนาะ ครับผม ก้าน้ำมันลดไปวันตี้ 20 ครับ ขออนุญาตวัน เป๋นหยัง ถ้าบ่ได้ไปไหนก็จะแตนกะเนาะ ครับผม สาธุ ครับผม กราบไหว้สา จะหื้อตุ๊ลุง ตุ๊ลุงยองแตน ตุ๊ลุงยองมาเมื่อคืนพ่องก็ดีกะ นิมนต์เปิ้นแตนเนาะ อ้าว เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู จากตางใด อ๋อ แม่นวลกะ เจ้า แม่นวล แม่วันก็ติดต๋ามเนาะ 104 เออ ดีแล้วกะ อนุโมทนาเน่อ เจ้า แม่นวล แม่นวลป่าแดด ป่าแดดดอนใจนี่นะ เจริญปอน สายตี้สี่ ฮับห้าสาย ไหว้สาเจ้าท่านพระครู ฮับห้าสายก็ปอเนาะ ฟังห้วยตองสักเน่อ ห้วยตองสัก ชัดดีก่อเมื่อวันอี้นี่ เจ้า ชัดดีเจ้า 98.75 เนาะ ปอๆ กั๋นไปหาพ่อหนุ่มละ ปอดีละเนาะ เจ้า ตี้หั้นดับก็ต่อตี้นี่แหมเอกอะ ก็ดูต่างฟังอยู่ เอาสายสุดท้าย ตางเมืองน่านเป๋นใด หืม คนเฒ่าพะเยาตะกี้มีไหนเหีย เออ ไปลักไห้แล้วกะ ขอโต้ษตวยเน่อ ถ้าบ่อี้มันก็ เฮาก็บ่มีระเบียบกั๋นนะ แต่ ก็ต้องอู้กั๋นสักหน่อย อู้กั๋นในวิทยุเนี่ย บางทีอู้ธรรมะไป เฮาก็บ่ดีใจ๋ฮ้อนโทรมาเตื้ออีกอะ ก็ต้องอู้กั๋นสักหน่อย อาตมาโทรย้อนไปแล้ว โยมเปิ้นบ่ฮับแล้ว โทรมาได้อยู่เน่อ แม่จะถามปัญหาก็ อาตมาก็รออยู่เนี่ย รอคำถามอยู่เนี่ย ช่วงตี้สองหมายใจ๋ว่า ถ้าต๋อนต๊ายรายก๋านตะกี้ ถ้าโยมโทรมาก็จะได้ใจ๊เวลานี้ตอบคำถามนี้นะ มีคำถามก็จะเป๋นได้อู้ธรรมะไปยาวเลยก่ะเนาะ มีไหนเหีย คนพะเยา คนพะเยา ตั๋วเสี้ยนี่เมืองแป้ ตั๋วแต๊อยู่พะเยากะ อู้เล่นกั๋นไปนะ บ่หื้อได้เครียด ผ่ออัน อากาศก็ 34 องศาวะ บ่าเดี่ยวเนี่ย ญาติโยม ฮ้อนมาหามะ ฮ้อนมาแถม ก็ยังแควน ตากผ้าตากครัวแห้งโวยดีเนาะ อากาศฮ้อน มันแห้งอย่างอี้ก็ระวังฟืนระวังไฟเน่อ ตรุษจีนนี่ จุดธูปจุดบ่ทบ ไฟไหม้บ้านไปหลายหลังนะ เปิ้นออกข่าวมานะ จุดแล้วบ่เฝ้าอะ จุดแล้วก็เฝ้าเหียก่ะ เดี๋ยวนี้มันไหม้ง่ายนะ จะออกบ้านออกหยังก็ถอดปลั๊กเหีย ปลั๊กพัดลม กระติกน้ำฮ้อนก็อย่างเน่อ ตรวจตราหื้อเรียบร้อย ใผตี้เผาขี้โคเผาหยังก็เอาน้ำไปหดไปดับเหีย สะเตื้อเมื่อวี่เมื่อวานนี่ลมมันปึ้งเข้า ลมมันเป่าเข้า ไฟมันลุกปุ๊บ เฮาอยู่บ้านแล้วก็ลำบาก ตางตี้ดีก็บ่หื้อบ่ดี ตี้เป๋นใบไม้นี่บ่เท่าเผาอะเนาะ เอาก๋องๆ ไว้หั้นเนี่ย มันเป๋นปุ๋ยนะ มีแล้วกะ ก๋านแล้วบ่ สายสุดท้ายเนี่ย ก็เดี๋ยวจะพักแล้วก็อู้ธรรมะไปเลยเนาะ เจริญปอน เจริญปอน อ้าว โทรจากตางใด แม่แจ่มเจ้า อ๋อ แม่แจ่ม แม่แจ่ม บ้านหยัง บ้านตับเจ้า อ๋อ อยู่บ้านตับกะ เจ้า ได้ยินชัดดีก่อ ยินชัดดีเจ้า ติดต๋ามตลอดเนาะ เจ้า แม่แจ่มก็เปิ้นจะพระราชทานเพลิงศพวัดแม่ปานปุ้นก้า มีนาปุ้นก้าเนาะ เจ้า วันตี้ 4 มีนาก็ก้อยปะกั๋นเน่อ เจ้า สาธุ จบตี้แม่แจ่ม จบตี้แม่แจ่มนี่นะ เอาละ ฮับห้าสายปอละ มอกได้ยินว่ายังมีคนฟังอยู่ บ่ได้อู้อยู่คนเดียว ปี้น้องแม่แจ่มก็เปิ้นจะพระราชทานเพลิงศพ พระครูวิโรจน์ผดุงศาสตร์เน่อ อดีตเจ้าวาดวัดแม่ปาน อายุต้านได้ 60 ปี๋ พรรษา 40 เปิ้นจะตั้งศพบำเพ็ญกุศลตี้วัดแม่ปาน ตำบลจ๊างเคิ่ง อำเภอแม่แจ่ม ระหว่างวันตี้ 28 กุมภาพันธ์ เถิงวันตี้ 4 มีนาคมอี้นะ ก็ขอเจิญจวนญาติโยมตังแม่แจ่ม อู้ เปิ้น เวลาเปิ้นนั้น พระราชทานเพลิงศพกาประชุมเพลิงศพพระนี่ อู้ คนนักแม่แจ่มอะ คนเฒ่าคนแก่นัก ศรัทธาญาติโยมตังหลาย เอาแหมงานนึ่งเนาะ ประกาศหื้อเปิ้นเหีย เปิ้นเอามาละไว้หื้อนี่ ขอเจิญฮ่วมงานปิดทองลูกนิมิต ผูกพัทธสีมาอุโบสถ แล้วก็ตานพระธาตุเจดีย์เสนาสนะตี้วัดวังดิน ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ ก็วันพูกวันฮือเนี่ยก็ 26 27 กุมภาพันธ์ 26 เมื่อเจ๊าทำบุญตักบาตร เมื่อคืนก็สวดมนต์ตั๋นเบิกเนตร 27 กุมภา เจ๊ามาก็กวนข้าวติ๊บนะ เรียบร้อยแล้วก็ตัดหวายลูกนิมิต วันตี้ 27 กุมภาพันธ์ เวลา 13 นาฬิกาเป๋นต้นไป ขอเจิญจวนเน่อ ศรัทธาญาติโยมตี้วัดวังดิน เฮาได้ยินเพลงเมื่อก่อน บอกไฟดอกวังดิน ลำไยนี่ดอกแต๊ดอกว่า ยังบอกไฟดอกวังดิน ฮู้แต่มันอย่างใดบ่ฮู้ บอกไฟดอกวังดิน มันปุ๊ดีกะ เมื่อสมัยสานลำไยมาใหม่ๆ เมื่อก่อนอะ เอาละเนาะ ญาติโยมท่านตังหลาย ก็อนุโมทนาน้องเบล น้องเบล เน้นลักษณ์ แม่นวล ป่าแดด แม่จันเรือนใส แล้วก็แม่แจ่มบ้านตับ เปิ้นโทรมา ขอบคุณเนาะ ปัญหาอุปสรรคตี้เกิดขึ้นระหว่างตี้เฮาสร้างบารมีกั๋นอยู่นี่นะ อย่างญาติโยมเขาจะเยียะหยังทำหยังเนี่ย มันตึงมี มันตึงมีหื้อน้อย มันมักยุ่งใจ๋เฮาเห บ่ายังก็ยังเนี่ยนะ มันจะราบรื่นเหหมด มันตึงมีอะ เหมือนถนนหนตางเนี่ย มันจะราบรื่นไปเหหมดก็ตึงมี มันก็ เฮาก็วิ่งไปเวียง เฮาติดไฟแดงกี่แยกอะ มันจะวิ่งไปส่ง ส่งโดนเนาะ มีถนนลูกรังพ่อง เป๋นหลุมเป๋นโม่งพ่อง ก๋านตี้เฮามาสร้างบุญสร้างบารมีกั๋นนี่ มันก็ต้องมีอุปสรรคปัญหา อุปสรรคปัญหานี่เป๋นเครื่องวัดก๋ำลังใจ๋นะ วัดสติปัญญา ปัญญาของเฮา วัดความสามารถของเฮา บางปัญหาเฮาก็สามารถแก้ไขได้เนาะ บางปัญหานี่ต้องอาศัยเวลา ปัญหามีไว้หื้อแก้ อย่า บ่ใจ้เอาไว้หื้อกุ้ม ถ้าเฮาใจ๊สติพิจารณาดีๆ ปัญหาก็หมดไป ถ้าใจ๋สงบ เฮาก็ปบตางออก ใจ๋ตี้สงบนี่ จะทำหื้อเฮาเกิดปัญญาฮู้แจ้ง เป๋นปัญญาความฮู้ตี้บริสุทธิ์ นะ ญาติโยมท่านตังหลาย เมื่อเฮาเจริญสติดีๆ ก็ทำหื้อเฮาเกิดปัญญาแก้ไขปัญหา บ่เต้าแต่นั้นก็ปัญญาในตี้นี้ก็จะแตกฉาน เฮาเข้าใจ๋ทุกสิ่งอย่าง เข้าใจ๋ทุกปัญหาตี้เกิดขึ้น แล้วก็ฮู้เถิงต้นเหตุตี้มาของมัน แล้วก็ฮู้วิธีแก้ปัญหา ตั้งแต่เจ๊าเนี่ย ญาติโยม ต๋อนอาตมาภาพจัดรายก๋านแต่เจ๊าอะ ตี๋ 3 ตี๋ 4 อะ มาเถิงต๋อนนี้เวลาเดียวกั๋นอะ เข็มจี๊เลขเดียวกั๋น แต่คนละสภาพ แต่เจ๊านี่มันหนาว 4 โมง บ่าเดี่ยวนี้มันฮ้อนแต๊ โว้ย เหมือนกั๋นนะ เหมือนเฮาฮ้องกั๋นลูกตะกี้นี่บ่ดายอะ กะเดี่ยวก็จะดีเกียมกับข้าวแล้วนี่แต๊ ญาติโยม ตั้งแต่เจ๊ามาเฮาตื่นมาผ่อโลก เฮาก็ได้ฮับแสงสว่างจากตะวัน เยียะหื้อเฮาสามารถออกเดินทางประกอบกิจก๋ารงานต่างๆ ได้อย่างสะดวกสบาย ลงไป พระจันทร์ก็ขึ้นมาแทนเนาะ เมื่อคืนเฮาก็ได้ฮับแสงสว่างจากดวงจันทร์ แต่ถ้าว่าเป๋นช่วงเดือนดับนี่มันมี เดี๋ยวนี้ออกกี่ค่ำนี่วะนี่ หึ เดือน 6 ออก 4 ค่ำอยู่ ก่ำลังแมนมาหน้อยอยู่ เออ เมื่อคืนนี่ก็อาศัยแสงเดือน เมื่อวันอาศัยแสงตะวันกับแสงไฟเนาะ มาขจัดความมืดในยามราตรี ท้องฟ้าก็งดงามด้วยแสงดวงดาวระยิบระยับ แต่ก่อนไฟมันบ่นัก หน้าหนาวเนี่ย นั่งหิงไฟอู้กั๋น ทีวีนี่บ่ใจ้ว่าจะเปิดกั๋นอย่างอี้หรอ เจ้นใดแบบ 8 โมงเปิ้นบ่ใจ้เปิดทีวีอะ นั่งถ้ากั๋นอยู่หั้นน่ะ กิ๋นข้าวแลงแล้วก็ไปนั่งสุมกั๋น เปิ้นเก็บเน่อ 5 บาทก่อน ก้าผ่อทีวี เปิ้นเอาไปชาร์จแบต บ่ใจ้มีไฟฟ้า จะเปิดทีวีนี่ เปิ้นเอาผ้าคลุมหื้อหรอ ทีวีนะ 14 นิ้วเต้านั้นน่ะ ขาวดำ โอ้ มีทีวีสีนี่ตื่นเต้นขนาด เอาผ้าคลุมเหีย บ่ากองอันเจ้าของบ้านเตียวเข้าไปในบ้าน ล่นตวยเป๋นปุ๊กนั่งหน้าจอหั้นแล้ว เดี๋ยวเปิ้นก็เปิดผ้าออกเอ้ยหรอ เปิดผ้าออกแล้วก็เอาอันขั้วแบตเตอรี่กีบนะ กีบเสร็จแล้วเปิ้นเปิดเป๋นเส้นเหียก่อนหรอ บ่ใจ้ว่าออกปุ๊บเลยนะ เป๋นเส้นเหียก่อน ขยายออกกำน้อยกำน้อย แมงการ์ตูนออกมาเอาแล้ว ก็เดี๋ยวสอบเนี่ย แล้วก็ช่วงตี้หิงไฟก็ผ่อเดือนผ่อดาวเนาะ ดาวเทียมพ่องหยังพ่อง ผ่อกั๋นไปต๋ามวิถีชนบทบ้านนอกบ้านนา แต่บ่าเดี่ยวบรรยากาศหมู่นี้บ่มีแล้ว หายแวบไปเลย เพราะทีวีมีในมือถือ โทรศัพท์มีในมือถือ โทรศัพท์มีในมือถือวะ วิทยุมีในมือถือ อินเทอร์เน็ตมีในมือถือ มีหั้นหมด ญาติโยมตังหลาย คนเฮาก็เลย บางคนทีวีนี่เอาไว้มอกเป๋นประดับบ้านนะ มอกว่า มอกหื้อเปิ้นฮู้ว่าบ้านมีทีวีตั๋วนั้น แต่บ่ได้ผ่อนะ บางคนนี่เก็บไว้เลย ทีวีนี่ ซื้อไว้บ่ได้ เอามาตั้งไว้บ่ได้ เพราะเป๋นขี้ฝุ่นอะ บ่ได้ผ่อ บ่ได้ผ่อข่าวผ่อหยัง ท้องฟ้ามืด ในยามราตรีก็มีแสงเดือนแสงดาว แสงสว่างหมู่นี้ก็หื้อประโยชน์นักต่อเฮา ต่อสรรพสัตว์ตังหลาย แสงเมื่อวันก็มีประโยชน์ต่อสัตว์ ประโยชน์ต่อคน ประโยชน์ต่อต้นไม้ ในก๋านตี้จะอาศัยบนโลกแก่นนี้ ในก๋านดำรงชีวิต ถ้าว่าบ่มีแสงเดือนแสงตะวันนี่นะ โลกมันก็มืดกั๋นเนาะ ถ้าสมมุติว่ามีตะวันก็มืดแต๊ คนเฮาก็จะต๋ายเหียเนาะ เพราะมันมืดอะ จะเอาแสงตี้ไหนมาสังเคราะห์แสงอะ ต้นไม้มันก็มืดตลอด มันก็เหี่ยวต๋ายไปเหียนะ ถ้าแจ้งตลอดก็ต๋ายเหมือนกั๋น ถ้าลองมีเมื่อวันสัก 2 วันลอ บ่มีเมื่อคืนเนี่ย ถ้ามีตะวันขึ้นสัก 2 วันเนี่ย โห ต๋ายหมดนะ ท่านผู้ฟัง น้ำมันก็จะเหือดแห้งไปอะกั๋นเนาะ แต่แสงสว่างแห่งปัญญานี่ เป๋นความสว่างของใจ๋นะ ตี้เยียะหื้อเฮาเข้าใจ๋เรื่องราวต่างๆ ได้อย่างถูกต้องดีงามต๋ามความเป๋นจริง บ่ผิดบ่เพี้ยน เหมือนตี้เฮาหันสิ่งของตี้ตั้งอยู่ส่องหน้าเฮาเนี่ย เหมือนญาติโยมเขาก๋ำโทรศัพท์มา ค่อยๆ หยาดๆ ไปเดี๋ยวนี้ อ้อ บ่ต้องอย่างอื่นนะ หรือว่านั่งอยู่ตี้ไหนก็ว่านอนอยู่ อะหยังตี้อยู่ซื่อหน้าเฮานี่ อ้อ เฮาก็ฮู้ว่าสิ่งนั้นสิ่งนี้เป๋นอะหยัง ปัญญาแยกแยะ แยกแยะได้ลอเนาะ ปัญญาคือแสงสว่างตี้ขจัดความมืด นั่นคืออวิชชา อวิชชาคือความบ่ฮู้ตี้มาครอบงำใจ๋ของเฮา แสงสว่างแห่งปัญญานี่จะเกิดขึ้นในใจ๋ได้ต้องอาศัยก๋านประพฤติปฏิบัติ ต้องฝึกฝนนะ แล้วก็จ้วยหื้อเฮาได้หลุดป๊นจากความหลงผิด ก๋ายเป๋นคนตี้เข้าใจ๋ชีวิต เข้าใจ๋โลกต๋ามความถูกต้องดีงามนะ สมัยนึ่งโพธิสัตว์เจ้าเกิดเป๋นลูกพราหมณ์ จื้อว่าโพธิกุมาร มีทรัพย์สมบัตินักเถิง 80 โกฏิปู้น เมื่อเจริญเติบโตใหญ่ขึ้นมา โพธิสัตว์เจ้าก็พิจารณาหันว่า เออ ก๋านมีจีวิตครองเรือนนี่ก็ลำบาก มันก็จะเป๋นตุ๊กข์อยู่ต่อไป ก็เลยอยากจะสลัดความตุ๊กข์ออกไป ก็เลยไปบวชเป๋นปริพาชกอยู่ในป่าหิมพานต์ เปื้อบำเพ็งตบะ จ๋นเป๋นผู้มีฤทธิ์มีเดชมีปัญญา เมื่อเถิงฤดูฝน ท่านก็ออกจากป่า ภิกขาจาร คือว่าไปบิณฑบาตนะ ไปเถิงเมืองปาราณสี พญาเจ้าเมืองทอดพระเนตรหันเข้าใส่ปริพาชกก็เกิดความเลื่อมใส พญาเจ้าเมืองมีความประสงค์จะถวายอาหารรสเลิศ ก็เลยนิมนต์เข้าไปฮับภัตตาหารตี้ในวังเป๋นประจ๋ำนะ สมัยนั้นในราชสำนักมีอำมาตย์อยู่ห้าคน อำมาตย์ห้าคนเนี่ย เป๋นคนตี้มีมิจฉาทิฏฐิ เป๋นคนตี้มีมิจฉาทิฏฐิ คือหันผิด คนแรกนี่หันว่าสัตว์ตังหลายเป๋นผู้หมดจดในสงสารนี้แล้ว คนตี้สองมีความหันว่าพระเจ้าเป๋นผู้สร้างโลก คนตี้สามมีความหันว่าความสุขความตุ๊กข์ของหมู่สัตว์เกิดขึ้นได้เพราะเหตุอดีตเต้าอั้น คนตี้สี่มีความหันว่า ผู้จากโลกนี้ไปแล้ว จากแล้วจากไปเลย หายสูญไปเลย บ่มีโลกนี้โลกหน้าหยังสักอย่าง อย่า โลกนี้ไม่มี โลกหน้าไม่มี ส่วนคนตี้ห้านี่ มีความหันว่า เมื่อผาถนาจะหื้อตั๋วเองป๊นตุ๊กข์ ควรจะฆ่าบิดามารดาตนเองว่า โอ้โธ่ ความเจื้อนี่นักแก่เนาะ อันนี้ฮ้องว่ามิจฉาทิฏฐินะ บ่ดี โพธิสัตว์เจ้าหันว่า เออ ถ้าป่อยหื้ออำมาตย์ตึงห้าคนนี้ สนองงานพญาเจ้าเมืองต่อไป ก็คงจะต้องทำหื้อบ้านเมืองลุกเป๋นไฟอะ พญาเจ้าเมืองอยู่ในอันตราย ถ้าไปหลงเจื้อกำอู้ของคนพาลตึงห้าคน โพธิสัตว์เจ้าก็หาวิธีตี้จะลบล้างความเจื้อลัทธิเหล่านี้ แล้วก็ขับไล่ออกจากเมืองไป ต๋อนนั้นพญาเจ้าเมืองกับพระราชโอรสก็เกิดข้อพิพาทกั๋น เนื่องจากอำมาตย์ตึงห้าคนเนี่ย ได้ยัดเยียดข้อหานัก ทำหื้อเกิดความระหองระแหง เกิดความวิตกกังวล บ่ไว้ใจ๋กั๋น นะ ใส่ข้อหานักเลย ข้อหาอะหยัง ข้อหาว่ามหาเทวี อันเป๋นมเหสีพญาเจ้าเมืองเนี่ย แอบไปมีจายอื่น พญาเจ้าเมืองก็ยังบ่ตันได้สอบสวนดี สั่งหื้อนำไปประหารทันที ก็ทำหื้อพระโอรสโกรธเคือง พร้อมใจ๋กั๋น ยกทัพมา เกียมจะทำสงครามกับพญาเจ้าเมืองอันเป๋นพระบิดา เมื่อโพธิสัตว์เจ้านึกเถิงคุณของพญาเจ้าเมือง ก็กึ๊ดจะหื้อสติในก๋านตี้จะจ้วยเหลือบ้านเมืองหื้อรอดป๊นจากวิกฤต ตกมาเจ๊าขึ้นมา หลังจากตี้ฉันแล้ว ก็ออกปากนะ ออกปากขอหนังวานรคือหนังลิง ต้านก็เอาหนังลิงมาตากแห้งไว้ตี้อาสม ใจ๊นุ่งห่มพ่อง ใจ๊เป๋นผ้าปาดบ่าพ่อง โพธิสัตว์เจ้าก็ได้นุ่งห่มหนังลิง หนังวานรนี่เข้าไปหาพระโอรส พระโอรสเกียมตี้จะยกทัพมาแล้วลอ โพธิสัตว์เจ้าก็เตือนว่า ก๋านทำอนันตริยกรรมนี่บ่ดี คือปิตุฆาต ปิตุฆาตก็คือฆ่าป้อ เป๋นกรรมหนัก ธรรมดาว่าสัตว์ตี้บ่มีแก่บ่มีต๋ายนั้นบ่มี ขอพระโอรสจะไปถือโต้ษโกรธพระบิดาเลย หลังจากก๋านสอนพระกุมารแล้ว โพธิสัตว์เจ้าก็เข้าไปในสวนอุทยาน นั่งบนแผ่นศิลา พญาเจ้าเมืองทรงทราบข่าวก็ปาอำมาตย์ตึงห้าคนตี้มิจฉาทิฏฐิน่ะเข้าไปหา โพธิสัตว์เจ้าก็บ่ได้กล่าวอะหยัง ได้แต่ลูบแต่คลำหนังวานร นะ เอามือลูบผ้าตี้ห่มอยู่เป๋นหนัง หนังลิง พญาเจ้าเมืองก็ถามว่า ต้านผู้เจริญ ต้านบ่อู้บ่จ๋าอะหยังกับข้าพเจ้า เมาก็เอามือลูบผ้านุ่งครัวนุ่งหั้นน่ะ เอามือลูบหนังลิงหั้นน่ะ หนังลิงเนี่ยมีกุณอะหยังกับต้านกา เอีย กาว่าหนังลิงเนี่ยมีกุณนักกว่าข้าพเจ้ากา เอีย พญาเจ้าเมืองว่าเอ๊ะ โพธิสัตว์เจ้าก็ทูลว่า โอ้ บ่ใจ้เป๋นอย่างอั้นเน่อ มหาบพิตร วานรเนี่ยมีอุปการะต่อเฮา เฮาได้นั่งได้นอน ก็อาศัยหนังของมันเนี่ยไปทั่ว วานรต๋อนตี้มีชีวิตอยู่นี่ ก็เอาน้ำมาหื้อเฮา กวาดตี้อยู่หื้อ นะ ได้ทำกิจวัตรอยู่เสมอๆ แต่ตั๋วเฮาเนี่ย ไปกิ๋นจิ๊นของเขาเหียแล้ว แล้วก็เอาหนังมาตากแห้ง เอามาปูนั่ง เอามาปูนอน เอามาห่มนี่ ก๋านตี้โพธิสัตว์เจ้ากล่าวว่าได้นั่งบนหลังวานร เพราะว่าต้านเกยนุ่งห่มหนังของมันนี่ แต่อู้ว่า วานร เอาหม้อน้ำมาหื้อ เพราะว่าต้านเอาหนังของมันเนี่ยมาปาดบนบ่าแล้วก็แบกหม้อน้ำ นะ ตี้บอกว่ามันกวาดตี้อยู่หื้อ เพราะว่าต้านเกยเอาหนังปัด เอาหนังถู ถูปื๊นหื้อสะอาด ตี้ต้านบอกว่าได้กิ๋นจิ๊นของมันเหียแล้ว เพราะมีคนฆ่า แล้วก็เอาจิ๊นมาหื้อกิ๋น อันนี้เป๋นกำอู้ตี้มีความหมายแฝงอยู่ตังใน ซึ่งความจริงแล้วต้านก็บ่ได้อู้โกหกหยัง หรือว่าเป๋นคนอกตัญญูหยัง แต่หมู่อำมาตย์ฟังแล้วมีปัญญาพิจารณาตวยบ่ตัน ก็เข้าใจ๋ว่าโพธิสัตว์เจ้าปาณาติบาต ปากั๋นใค่หัวเยาะเย้ย ต้านตังหลาย จงดูก๋านกระทำของบรรพชิตนี่ก่า เป๋นเถิงบรรพชิตฆ่าลิงกิ๋นจิ๊น ไปบ่ปอเอาหนังมาแอ่วอมห่มเหแอ่วไป นะ เมื่อโพธิสัตว์ได้โอกาส ก็เลยอู้กับอำมาตย์ตี้ใค่หัวนะ อำมาตย์ตี้เป๋นมิจฉาทิฏฐิ โอ้ ต้านใค่หัวใส่เฮาเยียะหยัง ต้านบอกจาวโลกเองบ่ใจ้กาว่า สิ่งตังหลายตังปวง พระเจ้าสร้างมาหื้อ ถ้าว่าเป๋นพระเจ้าสร้างชีวิต สร้างฤทธิ์ สร้างความพินาศ สร้างกรรมดีกรรมชั่วหื้อแก่จาวโลกตึงหมด ผู้ทำต๋ามกำสั่งของพระเจ้าย่อมทำบาปได้ พระเจ้าต้องเปื้อนบาปแต่ผู้เดียว กำสอนของต้านเป๋นความจริง ลิงก็เป๋นอันว่าเฮาฆ่าดีแล้ว ถ้าฮู้ว่าตั๋วเองสอนผิด บ่พึงหัวเราะเยาะเย้ยเฮา นี่นะ เจ้าลัทธิคนนี้ บ่อู้บ่จ๋า บ่ยอมจะอู้โต้ตอบโพธิสัตว์เจ้า นั่งก้มหน้าคอตก บ่อู้หยัง แน่ โพธิสัตว์เจ้าก็ฮ้องมา อำมาตย์แถมคนบอกว่า ต้านบอกว่า ตานตี้คนหื้อเนี่ยบ่มีผล แล้วยังสำคัญว่าสัตว์ตังหลายย่อมขาดสูญไปเลย บ่มีโลกหน้าโลกนี้ ต้านเข้าใจ๋อย่างอี้แล้วมาหัวเราะเฮา มาเยาะเย้ยเฮา เนี่ย จากนั้นโพธิสัตว์เจ้าก็กล่าวว่า ฮูปของสัตว์ตังหลาย ย่อมเป๋นอยู่ได้เพราะอาศัยธาตุสี่เต้าอั้น ฮูปเกิดจากสิ่งใด ย่อมเข้าไปในสิ่งนั้นต๋ามเดิม ชีพย่อมเป๋นไปในโลกนี้เต้าอั้น ละไปแล้วย่อมพินาศในโลกหน้า โลกนี้ขาดสูญ เมื่อโลกขาดสูญอย่างนี้ หมู่สัตว์ย่อมขาดสูญไป ใผเล่าในโลกนี้เปื้อนด้วยบาป ถ้ากำสอนของต้านเป๋นความจริง ลิงก็เป๋นอันว่าเฮาฆ่าดีแล้ว ถ้าต้านฮู้ตั๋วว่าสอนผิด หื้อมีความหันผิด ก็บ่ควรไปติเตียนเฮา เพราะกำอู้ของต้านเป๋นอย่างนั้น โพธิสัตว์เจ้าเปิ้นก็ใจ๊สติปัญญาแก้กำของอำมาตย์ตึงห้าจ๋นครบหมดเลย ต้านผู้ฟัง นะ พญาเจ้าเมืองฟังแล้ว พิจารณา ขับไล่อำมาตย์ตึงห้าออกจากเมืองไปเลย แล้วพญาเจ้าเมืองเปิ้นก็ดำรงอยู่ในโอวาทของโพธิสัตว์เจ้า เยียะหื้อบ่เกิดก๋านเข่นฆ่ากั๋น บ้านเมืองก็สงบร่มเย็นเจริญรุ่งเรือง คนตังหลายก็อยู่อย่างมีความสุข เพราะอาศัยปัญญาของโพธิสัตว์เจ้า ตี้แนะนำหื้ออยู่ในศีลในธรรม จากเรื่องนี้เฮาจะหันว่าผู้มีปัญญาย่อมสามารถแนะนำคนอื่น หื้ออยู่บนเส้นตางตี้ถูกต้อง มีคนจ๋ำนวนนักทำบาปอกุศลไว้ เยียะหื้อต้องตกในอบาย เพราะขาดปัญญาเป๋นเครื่องพิจารณา ปัญญาเป๋นแก้วอันประเสริฐ ของคนเฮาในโลกนี้โลกหน้า พระองค์ทรงตรัสไว้ว่า ดูก่อนภิกษุตังหลาย ก๋ำลังห้าอย่างได้แก่ ศรัทธา วิริยะ สติ สมาธิ และปัญญา บรรดาก๋ำลังห้าอย่างนี้ ก๋ำลังปัญญานั้นเป๋นเลิศ ฉะนั้น ท่านผู้ฟัง ในแต่ละมื้อแต่ละวันตี้เฮาตื่นขึ้นมา มืนต๋าผ่อโลก หื้อเฮานึกเถิงปัญญาปารมีว่า เยียะอย่างใดเฮาจะได้แสงสว่างแห่งปัญญาเพิ่มเติมขึ้นไปเรื่อยๆ นอกจากก๋านตี้เฮาได้อ่านหนังสือ เฮาได้ถามผู้ฮู้ เฮาได้ฟังธรรมนะ ปัญญาตั๋วนี้จะนำหื้อเฮาชนะความมืด ความมืดคืออวิชชาตี้บังดวงปัญญา เยียะหื้อเฮาได้เข้าเถิงมรรคผลนิพพาน อันเป๋นเป้าหมายสูงสุดของพุทธศาสนาและชีวิตของเฮา ฉะนั้นเฮาต้องหมั่นฝึกฝน ฝึกฝนเป๋นประจ๋ำอะ ศรัทธาญาติโยม จ๋นกว่าจะเป่งจะแจ้งเหมือนบ้านเฮานั่นก่ะ ถ้าเฮาหมั่นขัดหมั่นถู ใสวาบวาบอะ บ้านเฮานะ ถ้าเฮาบ่หมั่นเผี้ยวหมั่นกวาดก็ฝุ่นอกยก หมองไว้อะ ใจ๋เฮาก็เหมือนเดียวกั๋นนะ ท่านผู้ฟังเนาะ บ่าเดี่ยวเนี้ยทุกชีวิตต้องประสบกับปัญหารอบด้าน บ่ว่าปัญหาครอบครัว ปัญหาทำงาน ปัญหาเปื้อนร่วมงาน แม้กระทั่งปัญหาเศรษฐกิจ ก้าครองชีพตี้สูงขึ้น มลภาวะสิ่งแวดล้อมเป๋นพิษ เกี่ยวกับโรคโควิดพ่อง ควันพ่อง ภาวะหมอกควันพ่อง PM 2.5 อีกอะ นับวันปัญหาหมู่นี้ก็ทวีความรุนแรงขึ้นไปติ๊กๆ นะ หมู่นี้นี่เป๋นปัญหาใหญ่ตี้เฮาเลี่ยงบ่ได้ เลี่ยงยาก ถ้าใผบ่ฮู้จักวิธีฮักษาใจ๋ มัวไปกุ้มอกกุ้มใจ๋อยู่กับปัญหาหมู่นี้ เฮาก็จะเสียความสมดุลของชีวิต เหมือนรถ รถถ้าขาดความสมดุลก็เงี่ยงกังงั่งเนาะ เปิ้นต้องเอาไปตั้งศูนย์ถ่วงล้อ พวงมาลัยมันลู่ซ้ายก็ลู่ขวาก็เนี่ย ชีวิตเฮาเมื่อเฮาขาดความสมดุล ก๋านดำเนินชีวิตเฮาก็มีอุปสรรค ยากตี้จะปะความสำเร็จ ความสมดุลของชีวิตเฮาจะปิ๊กคืนมา ก็เมื่อเฮาทำจิตหื้อใสสะอาดบริสุทธิ์ หื้อปฏิบัติตานศีลภาวนานี่นะ ญาติโยมตังหลาย อู้ไปก็ม่วนไปนะ อาตมาผ่อเนื้อหาตั๋วนี้แล้ว โอ้ พิจารณาผ่อแล้วนี่กั๋วเวลาบ่ปอ จะใดนั้นเฮาก้อยไปต่อกั๋นวันพูกเนาะ ญาติโยมเนาะ ก้อยไปต่อกั๋นวันพูก วันพูกก็ยังจะมาแหมอยู่ บ่ถ้ากั๋วว่าบ่มานะ ช่วงนี้วางนี้นี่ได้มาก่า คนฟังจะก๊านแหมก่อนอะ ญาติโยมตังหลาย พูกมาเจ๊าก็ยังจะมาแถมเนี่ย มาแลงก็จะมาแถมเนี่ยนะ อากาศฮ้อนแล้วลูก 16 นาฬิกา 37 นาที ก็เดี๋ยวจะแจ้งรายละเอียดตี้จะเดินทางไปลำปางเหียก่อนเนาะ ฟั่งโทรมาเต๊อะเน่อ ญาติโยมเน่อ ใจ๋เย็นๆ นะ เย็นไว้โยม เย็นไว้ เย็นไว้ ไม่ต้องใจ๋ร้อน ใจ๋เย็นๆ นะ ฟั่งโทรเต๊อะเน่อ ก็เดี๋ยวจะอู้เถิงตี้จะไปเดินทางไปลำปางก่อน รายละเอียดก๋ำหนดก๋านอะหยังต่างๆ ก็วันตี้ 20 นี่นะ วันตี้ 20 นี่จะไปเมืองปาน เมืองปานนี่เป๋นโฮงเฮียนตุ้งโป่ง วัดตุ้งโป่ง ก็คือไปหื้อก๋ำลังใจ๋ต้านสมชาตินั่นแหละ ต้านสมชาติตี้เปิ้นจัดรายก๋านวันปุ๊ดเมื่อคืน แล้วก็วันผัด วันผัดเมื่อเจ๊า วันปุ๊ดต้นเดือนกุมภานั่นก็ร่วมจัดกับอาตมาละ แล้วก็วันปุ๊ดตี้แล้วไปนี่บ่ได้จัดสักกำ เพราะอาตมาไปเวียงป่าเป้าเนี่ย นิมนต์ต้านพระครูสถิตกับต้านพระครูกัลยาณปราโมทย์แตน แล้วก็อาตมาก็แบ่งเวลากับครูบาอาจ๋ารย์แล้วว่า เมื่อคืนวันปุ๊ดเนี่ย อาตมาจะจัด 2 วัน คือปุ๊ด ต้นเดือนกับปุ๊ดตี้สองของเดือนนี่นะ ช่วงเดือนนึ่งตี้ผ่านมามกรานั้น เพราะว่าสถานีเปิ้นฮับสัญญาณใหม่เนาะ ตังแม่สายเปิ้นพ่อง โอ้ หลายตี้หลายแห่ง ตังบ้านแป้น ตังแม่วางเอกอะ เฮาก็ต้องเอื้อนเอ่ยขอบคุณสถานีเปิ้น กู้เตื้อครูบาอาจ๋ารย์เปิ้นมาเข้ารายก๋าน บ่ากองเปิ้นนั่งปุ๊บ เปิ้นก็ว่าไปเลยเอกอะ เปิ้นบ่ได้เรียบเรียง เปิ้นบ่ได้อู้ อาตมาก็ ถ้าว่างก็วันพูกวันฮือจะพิมพ์วางโต๊ะหื้อเปิ้น เปิ้นจะได้อู้ได้เอ่ยขอบคุณสถานีต่างๆ เนาะ ก็มาอั้นก็ถ้าบ่ได้อู้ได้เอ่ยก็ แต่ละสถานีเปิ้นจะน้อยใจ๋ เป๋นอย่างอี้นะ เดี๋ยวนี้เข้าตี้พ่องละ วันตี้ 20 นี่ก็ อาตมาเขาจะไปออกเดินทาง 6 โมงเกิ่งเนาะ 6 โมงเกิ่งนี่ก็จุดรวมตั๋วกั๋นก็ตี้ ปตท. หนองหนาม อันนี้อู้เถิงเฉพาะสายใต้นะ ถ้าญาติโยมเขาอยู่สายเหนือก็ยิงตรงไปเลย เข้าสารภีก็มาดอยติ๊ก็ไปขุนตาลก็ไปอยู่ปู๊นท่าเลย ไปอยู่ตี้กาดตุ้งเกวียนปู๊นท่าเลย เน่อ ศรัทธาสารภีกาแม่ริมกาอะ บ่ต้องมาละปูนไปแล้ว ญาติโยมแม่ริมก็ส่งๆ เลยกะ ลอดอุโมงค์วิ่งส่งๆ เลยกะ เนาะ เพี้ยกะมาโผล่เพี้ยเลยกะ สารภีเพี้ยกะ ถนนสายไปกรุงเทพฯ เลยกะ เนาะ พจน์นิคมอุตสาหกรรมก็มาแยกดอยติ๊ก็ตั้งซื่อก็ไปส่งๆ เลย ปะ ไปอยู่จุดตี้สองปู๊นเน่อ จุดตี้สองนี่เฮาจะไปท่ากั๋นตี้กาดตุ้งเกวียนปู๊น อันนั้นบ่เกิน 8 โมงเกิ่ง ถ้าใผไปก่อนก็ต้องท่ากั๋นเน่อ ใผไปเถิงก่อน 8 โมงเกิ่ง หื้อไปอยู่หั้นท่า ใผไปจ๊ากว่า 8 โมงเกิ่ง ก็หมายความว่าก็จะตกขบวนน่ะนะ จะอยู่ตี้หั้นรอจ๋นกว่า 8 โมงเกิ่งอี้นะ เนี่ยเขาไปเถิงตี้ตุ้งโป่งปู๊นก็ประมาณ 10 โมงป๋าย ร่วมกิจกรรมอะหยังกับเปิ้น ถวายเพลพระเรียบร้อย อยู่กับเปิ้นจ๋นเถิงบ่าย 2 เฮาก็ปิ๊ก อันนี้อู้เถิงเฉพาะกลุ่มตี้ปิ๊ก กลุ่มตี้บ่ปิ๊กก็นอนอี้นะ แต่อาตมาเขานี่จะนอน นอนก็บ่กี่คนเนาะ 10 จะเถิงบ่เถิงหมู่นี่ นอนนี่ อาตมานี่จ๋ำเป๋นได้นอน เมื่อคืนได้อยู่กับเปิ้น แล้วก็ญาติโยมอยู่ตางบ้าน เสมือนว่าได้ไปตวยก็ติดต๋ามตางคลื่น 104 นี่เนาะ ของวัดฝายหินนี่ ทีมงานเปิ้นจะไปวันตี้ 19 อาตมาก็ผ่อสถานก๋ารณ์ก็ว่าจะไปตวยอยู่ ไปแอ่วตวยอยู่ แล้วก็ปิ๊กมาแหมอยู่ เอาตุ๊ลุงยองไปส่ง จะไปเมื่อตอนนะ วันตี้ 19 นี่ ไปผ่อจุดรถเข้าตัดใดอย่างใดกะ เพราะวันตี้ 20 นี่ ศรัทธาไปมันบ่หนๆ ขวางๆ มันจะได้บ่หลง จะหลงหื้อมันหลงวันตี้ 19 หั้นเนาะ 20 นี่บ่หลงอะ แล้วก็ 2 โมงพ่องก็ปิ๊ก ตี้บ่ปิ๊กก็ 2 โมงแล้ว กิจกรรมก็แอ่วเต๋มหั้นน่ะ เต๋มใก้เต๋มฮิมนะ เดี๋ยวญาติโยมเขาก็ฟังอยู่ว่าเมื่อค่ำเมื่อคืนญาติโยมตางลำปางเปิ้นก่ำลังจ๋นตื่นตั๋วกั๋นเนาะ ใก้บ้านแม่ บ้านแม่อันสายพิณนะ บ้านแม่สายพิณกับปี้อ้ายจอมยุทธกับฮ่ำแม่สายพิณ แม่สายพิณก็ไปแอ่วตวยกั๋นก็ได้ลูก ใค่หันแต๊เน่อก็ไปผ่อแหละ เซาะรถแหละ เซาะรถเซาะคนลอ ไปเลย ถ้าเฮาบ่ไปแหมเดี๋ยวนี้นะ จะได้ไปแหมเมื่อใด จะออกใจ๋ไปแหมเมื่อใด ซี้ๆ ไปคนเดียวนี่ ฮ่า กึ๊ดยากนะ ถ้าเฮาบ่มีกิจกรรมอะ เนาะ ซี้ๆ จะไปเลยนะ มันเป๋นไปบ่ได้อะ บ่าเดี่ยวนี้ก็มีอยู่ 30 คันเนาะ รถตู้ หนองผ้าขาวสามคัน ปากตางเจริญสี่คัน ของแม่จันเวียงต้ากานนึ่งคัน อุ้ยหล้า ดงหานัก อุ้ยหล้านี่ก็ 90 ป๋ายแล้วนะ ไปตลอดอุ้ยหล้านี่ จะไปตวยอยู่นะ อี้นะ นะ ฟั่งโทรเตื้อเน่อน้องเบล อู้จบก่อนนะ ใจ๋เย็นๆ ไปโทรเตื้อ เย็นไว้ เดี๋ยวอู้จบก่อน บอกเบอร์เมื่อใดก้อยโทรเมื่ออั้นนะ อู้รายละเอียดนี่หื้อจบหมดก่อนเนาะ เออ เย็นไว้ วิลา วงศายะ แหมนึ่งกัณฑ์ แม่บุญปั๋น สบเตี๊ยะ นึ่งกัณฑ์ แล้วก็แม่ศรีทอน บ้านหนองล่อง นึ่งกัณฑ์ แม่บุญศรี บ้านต้นเผิ้ง นึ่งกัณฑ์ แม่บัวไหล วังขำป้อม ต้าเลาะ รวมกั๋นเป๋นสองกัณฑ์เนาะ แม่บัวเลียว สันเหมือง เณรลักษณ์โทรมาบอกสองกัณฑ์ แม่จิรพันธ์ เวียงป่าเป้า สามกัณฑ์ แม่สมปงเทวี เวียงป่าเป้า นึ่งกัณฑ์ แม่รัตดา นึ่งกัณฑ์ แม่จงดี เมืองฝาง สองกัณฑ์ แม่พร บ้านหัวเวียง เวียงป่าเป้า สามกัณฑ์ บ้านป่าจั่น นึ่งกัณฑ์ แล้วก็แม่เรนู บ้านร้องดอนใจ๋เนาะ สารภี นึ่งกัณฑ์ ป้ออ้ายแม่น้อย บ้านสันโป่ง สันโป่งแม่ริม นึ่งกัณฑ์ แล้วก็บ้านใหม่ม่วงก๋อน แม่วาง นึ่งกัณฑ์นะ เดี๋ยวนี้ก็ 30 กัณฑ์แล้วนะ อันนี้ข้อมูลวันเนี้ย วันตี้ 15 จะเพิ่มแหมก็แจ้งมา วันพูกวันเฮือแจ้งไปเรื่อยๆ นะ รถส่วนตั๋วก็บอกมาได้ อันนี้เฉพาะรถตู้นะ 30 กัณฑ์นี่ก็ 300 คนแล้วเนาะ อันนี้ยังน้อยอยู่ อาตมาเขาไปตี้อัน โยมเขาก็ไปแล้ว เขาแล้วตี้เวียงแหงอะ เวียงแหงนั้น 100 กว่ากัณฑ์ นั่นไปตานเตียน ตี้นักสุดนี่มีปี๋นั่น ปี๋ใดตี้นักสุดอะ มีปี๋นึ่งนะ นักสุดตี้ไปวัดจั๋น แล้วก็มาตานตี้สะเมิงอะ ออกมาสะเมิง 187 กัณฑ์อะ อันนี้ก้ารถตู้อะ 187 กัณฑ์นี่ก็ประมาณ 1,870 คน กัณฑ์ไหน 10 10 10 10 10 เนี่ย เออ อันนี้นักสุด แล้วก็ไปปู๊น ตานเตียนตี้อันเมืองพาน เมืองพานนั้น 182 กัณฑ์ ตี้เมืองพานนี่ 182 กัณฑ์ อันนี้เฮาก็ไปกั๋น มอกปอให้ปอดีนี่นะ มอกเยียะม่วนดีนะ ญาติโยมต้านตังหลาย เอาละเน่อ น้องเบล น้องเบลจะโทรก็ได้ คนอื่นตวยเนาะ ใผจะโทรก็โทรเลย 0998366322 เกียมเพลงไปหาเน่อ น้องเบล แม่สายพิณก็จะซอนะ ฟังซอลำปาง จวนแม่ครูแสงเอ้ยก่อนี่ ได้ไปก็บ่ได้ไปบ่ฮู้นี่ ถ้าได้ไปก็จะเอาแม่ครูแสงเอ้ยไปซอกั๋นมา ไปซอลำปางปู๊นกั๋นมา เอาละ อ้าว ฮับสายก็ลวดเลยเน่อโยมเน่อ ฮับสายลวดไปเลย เจริญปอน ไหว้สาครับ บ่ได้เบอร์แล้วครับ ฮะ บ่ได้เบอร์แล้วครับ อ๋อ อู้กั๋นแล้วบ่ ตี 5 ปะ ตี 5 ปะกั๋น ตี้หน้าโรงเรียน เรียบร้อยแล้ว ตาบอด เออ อั้นก่ะ เกียมเพลงไปเหอะเน่อ หืม จะได้ไปปะพระครูอันอภิวัตร ตั๋วหมอกได้แหมหมอกเนาะ เออ เกียมซาวเพลงไว้เหอะ จะได้อันปะตุ๊ลุง ปะเจเจด้วยเนาะ เจเจไป เจเจก็ไปลอ เณรลักษณ์ก็ไปลอ ตุ๊ลุงยองก็ไปลอ พวกอะ ไปเปาะไปรวมกั๋นพวกอะ ว่าอัน บ้านตังเจริญเปิ้นก็มาอะ แม่นั่นน่ะ อ๋อ ว่าอะ เออ นั่นน่ะ ก็ โอ้ อี้จวนน้องเบลมาตวยก็ดีอะ เปิ้นว่าอะ เออ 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 ครับ ไหว้สาครับพระครู ถ้าน้องเบลไปก็จะเป๋นแฮงจูงใจ๋หื้อหลายๆ คนเนาะ เออ ในก๋านต่อสู้ชีวิตนี่นะ แต่ยังได้ก็ขอบคุณอี่แม่ แล้วก็ขอบคุณพระครูตี้ได้เจาะรถ ได้ เออ นั่นแหละ ช่วย ชีวิตไม่มีท้อนี่นะ ได้ช่วยเขา ส่งเสริมกั๋น เณรลักษณ์เปิ้นก็ อัน ขอบคุณ มีแฮงก๋ำลังใจ๋ลูก โยมพิสมัยเขาหมู่เนี่ย โอ้ สถานีเฮานี่เปิ้นเปิดกว้าง เปิ้นเปิดกว้าง เปิ้นหื้อหลากหลายเนาะ ครับ บ่กีดกั๋นกั๋น ขอบคุณพระครูนักๆ เน่อ ตี้เจาะรถหื้อนะ บุญจัดสรรก่ะ ไหว้สา บุญจัดสรร โยมเปิ้นก็ เปิ้นมีใจ๋ตวยเนาะ 0998366322 อ้าว อยู่ตี้ไหนตังใดจะโทรมาอู้สนทนาก็ขอเจริญปอนเลย โทรเข้ามาได้ หมายเลข 0998366322 อ้าว จะอู้จะจ๋าก็ขอเจริญปอนเข้ามา โยมเขาก๊านโทรกั๋นนี่ ฟังอยู่กา ตางใดเมืองฝางยังดักปิ้งวะนี่ เมืองฝางยังดักปิ้ง เจริญปอน หรี่วิทยุก่อน หรี่วิทยุเหีย เจ้า ปิดวิทยุก่อน เจ้า ห้วยตองสักเจ้า อ๋อ ห้วยตองสัก เจ้า แม่แสงเดือนเจ้า แม่หยังก่อ แสงเดือนเจ้า แม่แสงเดือน เจ้า แสงเดือน โทรไปหลายครั้งแล้วบ่ได้บอกจื้อ บ่ทันบอกจื้อ แสงเดือนแสงตะวันนี่กะ เจ้า อ๋อ ติดต๋ามตลอดเนาะ ตลอด ฟังก็เมื่อวันเมื่อคืน ฟังชัดดีก่อ เจ้า เหมือนพระอาจารย์ว่า อันทีวีมีก็ นั่นกะ ปี๋สองปี๋แล้วเจ้าจึงบ่สนใจ๋ ได้ผ่อ สนใจ๋ธรรมะอย่างเดียว ฟังคือเมื่อวันเมื่อคืนได้สบายเนาะ ดี มีวิทยุอยู่ใก้หั้นนี่ เจ้า ใก้สถานีหั้นนี่ อย่างสนใจ๋อย่างอื่นอะ ข่าวก็ฟังวิทยุ มันไปเอาวัดพ่องเน่อแม่ บ่ได้ไปเจ้า นี่ต๋อนนี้บ่สบายอยู่เจ้า ถ้าอยู่ดีสบายก็ไปแอ่วนะ เจ้า เจ้า ไหว้สาเจ้า บอกหื้อเปิ้นว่า ได้ฟังธรรมะจากวัดสถานีเนี่ยเน่ออีกอะ บอกหื้อพระครูเปิ้น เจ้า จากตางใด จากแม่อาย จ.เจริญเจ้า มาแล้ว จ.เจริญ มันย่อมาจากหยัง จ.เจริญนี่ ย่อมาจากหยัง อำเภอแม่อายอะเจ้า ว่าอัน จ.อะ จ.เจริญคือเจิญเจิญอีกอะ แยกหมู่บ้าน เมื่อแต่ก่อนมันเป๋นหมู่บ้านภายในอะเจ้า แล้วเปิ้นมาแยกหมู่บ้าน ว่าหมู่บ้านมันหลายหลังคา แล้วไปอะค่ะ อ๋อ แล้วเดี๋ยวนี้เป๋นจื้อหมู่บ้านอี้เนาะ เจ้า จื้อหมู่บ้าน จ.เจริญ บ้าน เจ้า จ.เจริญ เมื่อเจ๊า เมื่อเจ๊านี่ฟังก่อ เมื่อเจ๊าอะ เมื่อเจ๊านี่หลับได้ฟังอะเจ้า ส่วนใหญ่ฟังบ่ายกะ เจ้า ฟังเมื่อแลงอี้เนาะ เจ้า ยินดีเน่อ เป๋นหยังเน่อ ฟังถ่ายทอดเอาเน่อ เจ้า ฟังถ่ายทอดวิทยุเอา ก็เหมือนเฮาได้ไปนะกะ ปี๋นี้ถ้าว่าโควิดคลี่คลายอย่างอี้ เฮาก็จะได้หล่อเตียนกั๋นนะ หล่อเตียนกั๋นกู้ปี๋ เฮาหล่อกั๋นมาเป๋น 20 ปี๋แล้วเนาะ ไปหล่อแถวเมืองลี้ ไปหล่อบ้านโฮ่ง เจียงฮายก็ไปหล่อ เนี่ย สันป่าตองก็ไปหล่อมาแล้ว ละปูนก็ไปหล่อมาแล้ว ค้างอำเภอจอมตองบ่ได้ไปหล่อเตื้อ ปี๋นี้เฮาน่าจะ ถ้าสถานการณ์ดี เฮาจะหล่อเตียนตี้วัดห้วยตองสักหั้นน่ะเนาะ ตี้สถานีหั้นเลย ไปหล่อเตียนหั้นเลย แล้วก็กึ๊ดว่าจะไปตานวัดจั๋นปู้นอี้นะ ไปตานวัดจั๋นกัลยาณิวัฒนา เพราะปี๋แล้วเฮาก็วางโครงก๋านไว้อย่างเงี้ย โควิดมา สวะหมด บ่ได้เยียะสักอย่าง เอาวัดจั๋นห้าวัด แม่แจ่มสี่วัดอี้เนาะ เอาก็ไปจัดปู้นน่ะ 0998366322 เจริญปอน ครับ ไหว้สา โอ้ ป้อบุญมีกะ ป้อบุญมี ครับ บุญมีเมืองก๋างเนาะ มาหล่อเลย มาหล่อกั๋น แล้วก็วัด ครับ เนาะ ไปจ้วยกั๋นเน่อ ถ้าไปหล่อหั้นแต๊นี่ไปจ้วยกั๋นนะ หล่อเตียนน่ะ วัดห้วยตองสักอะเนาะ ครับ ใก้บ้านพระครู ดูต่างดีนะเนาะ ปี้น้องตางขวางเปาอะ ครับ ขวางเปาอะ ศรัทธา ครับ ขวางเปา จอมตอง สบเตี๊ยะ บ้านแปะอะเนาะ จะได้มาใก้ ไปวัดตองสักก็ได้เนาะ ไปฮอมหั้นเลยเนาะ ฮอมตี้อัน ครับ ถามต้านชวลิตหั้นเลย โอ้ อ๋อ ต้านชวลิตต๋นไหนหา เอกก็เขียนจื้อเขียนหยังก็เอาฮอมหั้นเลย ใก้ดี ฮอมแล้วเปิ้นจะส่งจื้อมาหื้ออาตมาอ่านเน่อ ครับ สาธุ วัดกับวัดสาธารณะ สาธุ ฮอมหั้นเลยอะ มาป่าตังเจริญมันไก๋นะ เจริญปอน ดักแซบไป มาใหม่เนาะ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า จากตี้ไหน จากป่าแดงแม่อายเจ้า โอ้ แม่ขันแก้วเจ้า ป่าแดงแม่อาย แม่ขันแก้วกะ เจ้า เจ้า ฟังอยู่เด้อเจ้า ฟังตลอดเด้อ แม่อายเมืองฝางนี่เปิ้นฟังกั๋นหลาย ชัยปราการตวย เจ้า ม่วนเนาะแม่เนาะ เดี๋ยวเนาะ แม่แลงก็ได้ฟัง เมื่อคืนก็ได้ฟัง เมื่อเจ๊าก็ได้ฟังได้ คือต่างฟังอะเจ้า หลวงป้อเปิ้นเมตต๋าแต๊เนาะ หื้อตึงสามเวลาก่อน เจ้า ม่วนกั๋นมาแหมนักเนาะแม่เนาะ เจ้า ม่วนกั๋นมา เฮาฮู้จักมักเกยกั๋น ไปมาหาสู่กั๋นอี้นาแต๊ เจ้า ปี้น้องบ้านนั้นบ้านนี้ สาธุเน่อ เจ้า แต่กี้ก็คนอยู่อันปุ้น แม่สะเลียงปุ้น มาแว่พักกิ๋นข้าวตอนวัดนี่ ไปไหนมาลุง ไปเอาหาลูก ลูกมีไหน แม่อายปุ้นวะ ลูกทำงานโฮงเฮียน อบจ. โฮงเฮียนองค์การบริหารส่วนจังหวัดแม่อายปุ้น ไปเป๋นเจ้าหน้าตี้อยู่อันโฮงเฮียน อบจ. แล้วก็ป้อเปิ้นแม่เปิ้นมาแว่วัดนี่ ถามไปถามมา โอ้ ไปแอ่วหาลูก ออกบ้านออกแม่สะเลียงมา 7 โมง ไปอยู่กับลูกปุ้น 2-3 วันวะ อ้าว 0998366322 แถม 5-6 นาที 16 นาฬิกา 54 นาทีเนาะ 0998366322 อ้าว ฮับก่อนเนาะ ไหว้สาเจ้า จากตางใด ถ้ำตับเต่า ชัยปราการเจ้า โอ้ ฟังอยู่เจ้า ถ้ำตับเต่า ถ้ำตับเต่า ชัยปราการนี่ เจ้า ได้ยินแจ๋วดีก่อ ชัดแจ๋วดีก่อ แจ๋ว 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 อี้ แม่อายุเต้าใด ฮะ แม่ ฮะ อายุเต้าใด 68 อ๋อ เจ้า หนุ่มอยู่เหรอ 68 นี่ ไปไหนบ่ได้อะ แล้วไปลงทะเบียนหื้อวะนี่ หืม ตาอ่อนเขาไปลงทะเบียน เจ้า แม่ได้ก่อ แม่ได้บัตรก่อ เจ้า ได้แล้วก็ วันนี้เปิ้นลงทะเบียนหมู่ตกสำรวจนะกะ เป้า ได้อยู่ คนเข้าแถวยาวเป๋นกิโลปุ้น โอ้ เต็มธนาคาร นึกว่าเปิ้นมามุงผ่อหยังวะ ปะโธ่ ยินดีเน่อ เจ้า ไหว้สาเจ้า โอ้ ปัน แสดงว่าบ่งบอกเถิงปัญหาปากต๊องนี่เนาะ โอ้ ธนาคารกู้ตี้อะ ไปลงทะเบียนอำเภอ เต็มอำเภอ